บ่มีผลประโยชน์ก็บ่มีหมู่ บ่มีเงินก็บ่มีหมู่ อวดเก่งเกินไปก็บ่มีหมู่ เว้าตรงเกินไปก็บ่มีหมู่ ฮู้ทันเกินไปก็บ่มีหมู่ การอยู่คนเดียวแบบบ่พึ่งพาผู้ใดหลายเกินไป ก็น่าจะดีที่สุด ต่อให้มันเมื่อยแหน่ แต่บ่ได้เป็นขี้ปากไผ อาจดีกว่า เพราะเฮาบ่ฮู้ว่าเขาสิทายาหรือทาเกีย คนบางคนเบิ่งทรงใจดีแต่บ่เคยเสียสละ คนบางคนเบิ่งทรงใจฮ้าย แต่มีอิหยังพึ่งได้ตลอด คนบางคนเบิ่งทรงเก่งแต่บ่เคยเริ่มต้นอิหยังใหม่ คนบางคนเบิ่งทรงบ่เก่ง แต่ลงมือเฮ็ดแล้วสำเร็จเกือบซุเรื่อง คนบางคนเบิ่งทรงตาฮัก แต่มีแต่สิเอาบ่ยอมเสีย คนบางคนเบิ่งทรงบ่ตาฮัก แต่ให้ตลอดบ่เคยได้รับ คนบางคนเบิ่งทรงน่าไว้ใจ แต่บ่มีใจ คนบางคนเบิ่งทรงบ่น่าไว้ใจ แต่ซ่อยเหลือเต็มที่ คนบางคนเบิ่งทรงเป็นผู้ใหญ่ แต่อารมณ์เสียง่าย คนบางคนเบิ่งทรงเป็นเด็กน้อย แต่คุมอารมณ์ได้ดี คนบางคนเบิ่งทรงเป็นมิตรแท้ แต่คิดกับเฮาบ่ดี คนบางคนเบิ่งทรงเป็นภัย แต่ใจซุเทื่อ คนบางคนเบิ่งทรงเป็นคนจริงใจ แต่มีแต่คำเว้า คนบางคนเบิ่งทรงซ่อยเฮาเต็มที่ พยายามหยิบยื่นทุกอย่างที่มีซ่อยเฮา แต่ทุกอย่างบ่แม่นแบบที่ตาเห็น โลกนี้มีคนอยู่สามประเภท หนึ่ง คนที่มักเฮา บ่ว่าเฮาสิเฮ็ดอิหยังก็ตาม สอง คนที่เกลียดเฮา บ่ว่าเฮาสิเฮ็ดอิหยังก็ตาม สาม คนที่เฉยๆ กับเฮา บ่ว่าเฮาสิเฮ็ดอิหยังก็ตาม สิ่งที่เฮาต้องเฮ็ดก็คือเฮ็ดให้คนที่มักเฮา มักเฮาหลายขึ้น แต่คนส่วนใหญ่กลับเฮ็ดตรงกันข้าม พยายามทุ่มเทเฮ็ดให้คนที่เกลียดหันมามักให้ได้ หรือบ่ซั้นก็เถียงเพื่อเอาชนะ อย่าพยายามเลย เสียเวลาซื่อๆ คนที่เกลียดเฮาเขาบ่ฟังอิหยังทั้งนั้น และเขาก็บ่คิดสิหันมามักเฮาดอก ทุ่มเทให้กับคนที่ฮักเฮา เข้าใจเฮา บ่แม่นทุ่มเทให้คนที่เกลียดเฮา บ่เข้าใจเฮา แล้วก็ต่อต้านเฮา ส่วนคนที่เฉยๆ กับเฮาก็บ่ต้องไปอิหยังกับเขาดอก เพราะเฮาบ่มีตัวตนในโลกของเขาอยู่แล้ว อย่าให้เวลากับคนที่เกลียดเฮา แต่จงมอบเวลาให้กับคนที่ฮักเฮา ชีวิตมันแสนสั้น โฟกัสให้ถืกจุด จื่อไว้เด้อ กฎเหล็กของโลกใบนี้ ผู้ใดสบายใจกว่า คนนั้นชนะ อย่าไปยากเรื่องคนอื่นถ้ามันบ่ได้เกี่ยวกับเฮา อย่าไปเว้าไปว่าคนอื่น ถ้ามันบ่แม่นเรื่องของเจ้าของ อย่าไปตัดสินคนอื่น ถ้าบ่ได้อยู่ในจุดที่เขายืน มองโลกให้เป็นกลาง มีคนมักก็ต้องมีคนเกลียดเฮา อย่าเข้าข้างเจ้าของไปซุเรื่อง อย่าคิดว่าเฮาคือจุดศูนย์กลางของโลก หัดเบิ่งเขาเบิ่งเฮา เอาใจเขามาใส่ใจเฮา อย่าเป็นคนอ่อนแอเรียกร้องแต่ความสนใจจากคนอื่น อย่าคิดว่าเรื่องง่ายสำหรับเฮา มันง่ายสำหรับคนอื่น เพราะคนเฮาบ่คือกันครับ คนเกิดมาต่างพ่อพันแม่